నమస్తే, నేను సుజయ్. ఉత్తమ్ నిర్మాణ్. అయితే మనము కన్స్ట్రక్షన్ సంబంధించి చాలా వరకు టాపిక్లు కవర్ చేస్తున్నాము. ఈరోజు మనం స్టీల్, మన ఎంఎస్ లైఫ్ 600+ స్టీల్, ఎంఎస్ లైఫ్ 600+, ఇది మనకి భూకంపం నుండి అధిక రక్షణ కలిగిస్తుంది. అలాగే మనకి స్టీల్లో కట్ అండ్ బెండ్ ఫ్యాబ్రికేటెడ్ స్టీల్ అని కూడా అంటారు. ఇది ఏంటంటే సాధారణంగా మనము 12 మీటర్లవి రాడ్లు 8 mm, 10 mm, 16 mm తీసుకుని మళ్ళీ మన బిల్డింగ్కి కావాల్సినట్టు స్టిరప్స్, కాలమ్స్కి దాన్ని ఒక రాడ్ బెండర్ చేత కట్ చేయించి దాన్ని ఫ్యాబ్రికేషన్ వర్క్ అంటారు. ఇందులో ఒక కీలకమైన మనము బ్రేక్ త్రూ తీసుకొచ్చాము. మన దగ్గర కట్ అండ్ బెండ్ స్నెల్ అంటే ఇది ఇటాలియన్ కంపెనీ. ఇటలీలో గత 50 సంవత్సరాల నుంచి ఈ కంపెనీ ఈ కట్ అండ్ బెండ్ సర్వీస్ ఇస్తూ ఉన్నది. ఈ కంపెనీ నుండి మనము మెషినరీస్ తీసుకొచ్చాము. అవి చాలా ప్రిసైజ్గా, అంటే పర్ఫెక్ట్గా, ఖచ్చితంగా మనకి కావాల్సిన సైజెస్ కట్ చేసి బెండ్ చేసి ఇస్తుంది. ఇందులో ముఖ్యమైనది మనం గమనించాల్సింది ఏంటంటే, మనం రెడీమేడ్ స్టిరప్స్ కూడా ఇస్తున్నాము. 7x7, 7x10, 7x12, 7x14 సైజెస్లో. అలాగే మీకు ఏ సైజులో అవసరం ఉంటే ఆ సైజులో కూడా మనం మీకు అందిస్తాము. ఈ స్టిరప్స్ అలాగే ఫుటింగ్స్ ఇవన్నీ ఎందుకు అంటే, చాలా వరకు ఈ మధ్య ప్రాజెక్ట్స్లో మ్యాన్ పవర్ షార్టేజ్ వస్తూ ఉంది. అలాగే టైమ్ లైన్ ప్రాజెక్ట్స్ ఉంటాయి, అంటే పలానా టైం కల్లా అది అయిపోవాలి. సో ఈ మనం స్టీల్ కొని దాన్ని కట్ చేసి బెండ్ చేసి మనం చేసే తలిగి చాలా వరకు టైం మనకి ఎక్కువ తీసుకుంటుంది కనుక, సో ఈ రెడీమేడ్ స్టీల్ అన్నది ఈ మధ్య కాలంలో బాగా పేరు తెచ్చుకుంది. ఎందుకంటే టైమ్ లైన్ ప్రాజెక్ట్స్ టైంలో అయిపోవాలి. అలాగే లేబర్ ప్రాబ్లం ఉన్న దగ్గర కూడా ఇది వాడుతున్నారు. మనకి ఇన్ఫోసిస్, చాలా కంపెనీ, సుజ్లాన్ అన్న కంపెనీ ఉంది. మనకి విండ్ మిల్స్ వాళ్ళు కట్టారు పెద్ద పెద్ద గుట్టల మీద. సో ఆ పెద్ద పెద్ద గుట్టల మీద లేబర్ వెళ్ళి పని చేయాలంటే చాలా కష్టం. సో వాళ్ళకి ఈ కట్ అండ్ బెండ్ రెడీమేడ్ స్టీలే కావాలన్నమాట. సో ఆ రకంగా మనము ఈ కట్ అండ్ బెండ్ అన్నది ఒక ఇటాలియన్ కంపెనీ ద్వారా మిషనరీస్ తీసుకొచ్చి మనం చాలా ప్రిసైజ్గా చేయగలుగుతున్నాము. అయితే ఇందులో మనకున్న బెనిఫిట్లు, మనకు వచ్చే లాభాలు ఏంటి? సపోజ్ ఒక అపార్ట్మెంట్ మనం తీసుకుంటున్నాము. సో ఒక అపార్ట్మెంట్ మనం తీసుకుని ఇది చేస్తే మనకు వచ్చే అడ్వాంటేజెస్ ఏంటి? సో మనకు వచ్చే అడ్వాంటేజ్లు ఏంటంటే, ఒక అపార్ట్మెంట్ మనం తీసుకున్నప్పుడు ఈ కట్ అండ్ బెండ్ చేయటం మూలకంగా మనకి అకౌంటబిలిటీ, అంటే ఒక స్లాబ్కి ఎన్ని కిలోల స్టీలు పడుతుంది అన్నది ఖచ్చితంగా కరెక్ట్గా యాక్యురేట్గా మనం క్యాల్కులేట్ చేసుకోవచ్చు. సో అలాగే మనకి లేబర్ మీద సేవింగ్ ఉంటుంది. ఎందుకంటే కట్ బెండ్ చేసే లేబర్ మనకి ఆ కాస్ట్ సేవింగ్ ఉంటుంది. అది కాకుండా మనకి సైట్లో పిల్ఫరేజ్ దొంగతనాలు కూడా జరుగుతూ ఉంటాయి. ఈ కట్ అయిన చిన్న చిన్న పీసెస్ ఏదైతే ఉంటాయో, చిన్న చిన్న ముక్కలు, అవి దొంగలింపు పడతాయి. సో ఆ పిల్ఫరేజ్ అన్నది కూడా మనము చాలా వరకు అవాయిడ్ చేయొచ్చు. అలాగే సైట్ దగ్గర ప్లేస్ కూడా ఆక్యుపై చేసే, అంటే ఈ పని చేయాలి అంటే కూడా కొంత మనకి చోటు కావాల్సి వస్తుంది. ఆ ప్లేస్ కూడా మనము అవాయిడ్ చేసుకోవచ్చు. ఎందుకంటే ఈ మధ్య చాలా కంజెషన్లో కూడా కన్స్ట్రక్షన్స్ జరుగుతున్నాయి, అక్కడ ప్లేస్ కన్స్ట్రెయిన్స్ ఉంటాయి. సో ఆ రకంగా మనకి ఆ ఒక పెద్ద ఛాలెంజ్ కూడా మనము అవాయిడ్ చేసుకోవచ్చు. అకౌంటబిలిటీ నేను ఇందాక చెప్పాను, అది చాలా ఇంపార్టెంట్. ప్రిసైజ్గా, అంటే మనకు కావాల్సిన కరెక్ట్ సైజెస్ మనకి మెషిన్ మాన్యువల్గా చేసినప్పుడు కొద్దిగా ఇటు అవ్వచ్చు. రెండోది, మేము ఇది టెక్నికల్గా చేస్తున్నాం కనుక యాజ్ పర్ BIS మ్యాండ్రిల్, అంటే ఇది బెండ్ చేసినప్పుడు 8 mm బెండ్ చేసినప్పుడు మనం 20 mm రాడ్ పెట్టి బెండ్ చేయాలి. అలాగే 16 mm బెండ్ చేయాలి అంటే మనము 80 mm రాడ్ యూస్ చేయాలి. సో 80 mm రాడ్లు మామూలుగా రాడ్ బెండర్లకి దొరకవు కనుక వాళ్ళు 20 mm పెట్టేసి బెండ్ చేసేస్తూ ఉంటారు, 16 mm కూడా. దానివల్ల స్టీలు చాలా వరకు స్ట్రెయిన్ అవుతుంది.
సో మనం వాడే ముందే స్టీల్ని స్ట్రెయిన్ చేయటం మూలకంగా స్టీల్ ఒక స్ట్రెంగ్త్ ఒకటి మనకి తగ్గుతూ ఉంటుంది. సో ఇందులో మనకి టెక్నికల్ ఆఫీసర్ కూడా ఉన్నారు మన కంపెనీలో. సో ఒకవేళ ఇది ఇనిషియల్గా ఎలా సెట్ చేయాలి ఏంటి అన్నది మీ అక్కడ వర్కర్స్కి కోఆర్డినేషన్ చేయడానికి మన దగ్గర టీం ఉంది. వాళ్ళు స్టార్టింగ్లో వచ్చి మనకి దీన్ని ఎలా కోఆర్డినేట్ చేయాలో ఏంటో కూడా మనకి నేర్పిస్తారు. అలాగే మార్కెట్లో మనము గమనించాల్సింది ఏంటంటే మనకి అందుబాటు ధరలో, తక్కువ ధరలో కొద్దిగా స్క్రాప్ నుండి తయారైన స్టీలు చాలా వరకు అందుబాటులో ఉంది. సో దాన్ని మనకి అందుబాటులో ఉన్న తక్కువ ధరలో ఉన్న స్టీలు పెద్ద ప్రాజెక్టులో కూడా వాడరు, ఎందుకంటే అవి బిఐఎస్ ప్రకారంగా ఉండవు. సో ఇలాంటి కొన్ని కారణాల వల్ల మనము మంచి స్టీల్ వాడుకోవాలి. మంచి స్టీల్ వాడుకోవటం వల్ల లాభం మన బిల్డింగ్ లైఫే పెరుగుతుంది. సో బిల్డింగ్లో అన్నిటికంటే ముఖ్యమైనది స్టీలే. సో మంచి స్టీల్ వాడటం మూలకంగా మన బిల్డింగ్ లైఫ్ కూడా పెరుగుతుంది. అలాగే ఈ కట్ అండ్ బెండ్లో మనకి ఒకవేళ లేబర్తో ఇష్యూ ఉంటే మనం స్టిరప్స్ అన్నది కట్ అండ్ బెండ్ వాడుకోవచ్చు, ఎందుకంటే స్టిరప్స్ కూడా చాలా టైం కన్స్యూమింగ్. సో అదే రెడీమేడ్గా మనం తీసుకోగలిగితే మనం కట్టే ఇల్లు టైంకి త్వరగా కట్టేసుకోవచ్చు. సో ఈ ఒక ఎపిసోడ్లో ఈరోజు మనం కట్ అండ్ బెండ్ గురించి ఇవన్నీ విలువైన విషయాలు తెలుసుకున్నాము. అలాగే ఈ కట్ అండ్ బెండ్ సంబంధించి మీకు ఎలా అనిపించింది ఈ వీడియో, దీని మీద కూడా మీరు కమెంట్స్ చేయండి. మీరు ఇచ్చిన కమెంట్స్ని బట్టి, మీరు అడిగే క్వశ్చన్స్ బట్టి మేము కూడా నెక్స్ట్ వీడియో ఏమి మీకు ఇన్ఫర్మేషన్ అవసరం ఉందో ఆ ఇన్ఫర్మేషన్ మీదే మనం వీడియో చేసి పెడతాం. ఓకే, థ్యాంక్ యూ.